포항시는 2일 포스코와 중소기업 스마트 공장 구축 지원을 위한 업무 협약을 체결했습니다. 이번 협약으로 포스코는 세계 최고 수준 스마트 공장 설립 경험을 바탕으로 중소기업을 지원하고 지역의 산업 생태계 경쟁력을 높여나가는 데 협력하기로 했습니다. 시는 지역의 중소기업들이 스마트 공장 구축을 통해 경쟁력을 강화할 수 있도록 포스코가 가진 제조 노하우를 기반으로 한 기업 지원을 요청했습니다. 이에 포스코는 기술 연구원과 설비 자재 구매실, 생산기술 전략실 등 5개 부서 80여 명의 인원으로 이루어진 포항 스마트 제조 혁신 추진단을 구성하는 등 적극적인 지원을 약속했습니다. 이번 업무 협약 체결을 계기로 지역 중소기업에 대한 지원 기반이 마련됨에 따라 포항시의 스마트 공장 구축 지원 사업이 한층 더 탄력을 받을 것으로 기대되고 있습니다.